हेलो स्टूडेंट्स, गुड आफ्टरनून, वेलकम टू माय वीडियो। आज तुम लोग मैं एक क्वेश्चन तो कर क्वेश्चन तो कि चुना इफ एक्स प्लस आई वाई होल क्यूब इक्वल टू यू प्लस आई भि देन सो डेट यू बाय एक्स प्लस भि बाय वाई इक्वल टू फोर ब्रेकेट एक्स स्क्वायर माइनास वाई स्क्वायर। आम इतना के प्रथम कि गिवेन लिखी ला एक्स प्लस आई वाई होल क्यूब इक्वल टू कि यू प्लस आई भि। ঠিক আছে, এটা ইউ এক্স প্লাস আই ওয়াই হোল কিউব, এই কি ফর্মুলাত আছে? এ প্লাস বি হোল কিউব হয় না? কি হয়? এ প্লাস বি হোল কিউব। এ কি হয়ে আছে? এক্স। বি কি হয়ে আছে? ওয়াই। এ কিউব প্লাস থ্রাইস এ স্কোয়ার বি প্লাস থ্রাইস এ বি স্কোয়ার প্লাস বি কিউব। ঠিক আছে, এই ইউ প্লাস আই ভি। তাৰপিছত এতিয়া চোৱা एक्स क्यूब प्लस यू कि इंटू कर थ्री आई एक्स स्क्वायर वाई। ठीक है, प्लस थ्री डट एक्स इंटू आई स्क्वायर वाई स्क्वायर प्लस यू कि हम आई क्यूब वाई क्यूब इक्वल टू यू प्लस आई भि। ठीक है, एक्स क्यूब प्लस थ्री आई एक्स स्क्वायर वाई प्लस थ्री इंटू एक्स इंटू आई स्क्वायर माने कि है माइनास अफ वन वाई स्क्वायर प्लस आई क्यूब माने कि है माइनास अफ आई वाई क्यूब इक्वल टू यू प्लस आई भि। ठीक है, तार एक्स क्यूब प्लस थ्री आई एक्स स्क्वायर वाई प्लासे माइनासे कि है माइनास अफ थ्री एक्स वाई स्क्वायर प्लासे माइनासे कि है माइनास अफ आई वाई क्यूब इक्वल टू यू प्लस आई ভি। ঠিক আছে, এতিয়া এটা কাম কৰা, এক্স কিউব মাইনাছ থ্ৰী এক্স ৱাই স্কোৱাৰ ওচৰলৈ লৈ আহা। এক্স কিউব মাইনাছ থ্ৰী এক্স ৱাই স্কোৱাৰ ওচৰলৈ লৈ আহা আৰু এইটো ওচৰলৈ লৈ আহা। ঠিক আছে, তাৰপিছত এতিয়া নেক্সট এক্স কিউব মাইনাছ থ্ৰী এক্স ৱাই স্কোৱাৰ ইয়াৰ পৰা কি কমন ল'বা? आई कमन लै लो थ्री एक्स स्क्वायर वाई माइनास वाई क्यूब इक्वल टू कि थाकिले यू प्लस आई भि। ठीक है, इतना कि करबा इक्वेटिंग द रियल एंड इमेजिनरी पार्ट। ए कम्प्लेक्स नम्बर रियल पार्ट कौन एक्स क्यूब माइनास थ्री एक्स वाई स्क्वायर। ए कम्प्लेक्स नम्बर रियल पार्ट कि है यू इक्वल हो जाए कारण मजद इक्वल आस। ए कम्प्लेक्स नम्बर इमेजिनरी पार्ट कि है थ्री एक्स स्क्वायर वाई माइनास वाई क्यूब। ए कम्प्लेक्स नम्बर इमेजिनरी पार्ट कि है आई लगत कि भि आस इक्वल हो जाए देयरफोर इक्वेटिंग रियल एंड इमेजिनरी पार्ट देयरफोर एक्स क्यूब माइनास थ्री एक्स वाई स्क्वायर इक्वल टू कि हो जाए यार रियल पार्ट कि है यू और यार इमेजिनरी पार्ट कि है थ्री एक्स स्क्वायर वाई माइनास अफ वाई क्यूब इक्वल टू यार इमेजिनरी पार्ट कि है भि। এইটো ইকুৱেশ্যন ওৱান দিয়া, এইটো ইকুৱেশ্যন টু দিয়া। ঠিকে আছে, এতিয়া মই এই লেফট হেণ্ড ছাইডত বহাই দিম, আমাক যি প্ৰুফ কৰিব দিছে তাৰ লেফট হেণ্ড ছাইডত বহাই দিম। দেয়াৰফৰ লেফট হেণ্ড ছাইডত কি আছিলে? ইউ বাই এক্স প্লাছ ভি বাই ৱাই। এতিয়া ইউৰ জেগাত কি বহাবা? ইউৰ জেগাত কি বহাবা? এক্স কিউব মাইনাছ থ্ৰী এক্স ৱাই স্কোৱাৰ কি হ'ব? এক্স কিউব মাইনাছ থ্ৰী এক্স ৱাই স্কোৱাৰ বাই কি আছিলে? এক্স প্লাছ ভি জেগাত কি বহাবা? থ্ৰী এক্স স্কোৱাৰ ৱাই মাইনাছ ৱাই কিউব বহাই দিবা। থ্ৰী এক্স স্কোৱাৰ ৱাই মাইনাছ ৱাই কিউব বাই ৱাই। এতিয়া ডিছ ৱান বাই ডিছ ৱান মাইনাছ ডিছ ৱান বাই ডিছ ৱান কৰি দিয়া। এক্স কিউব বাই এক্স মাইনাছ থ্ৰী এক্স ৱাই স্কোৱাৰ বাই এক্স প্লাছ থ্ৰী এক্স স্কোৱাৰ ৱাই বাই ৱাই মাইনাছ ৱাই কিউব বাই ৱাই। ঠিক আছে, এতিয়া এক্স কিউব বাই এক্স কিমান হ'ব? এক্স কি হ'ব? থ্ৰী মাইনাছ ওৱান এ টু দি পাৰ এক্স টু দি পাৰ এম বাই এক্স টু দি পাৰ এন এক্স টু দি পাৰ এম মাইনাছ এন এক্স এক্স কেনচেল হৈ যাব মাইনাছ থ্ৰী ৱাই স্কোৱাৰ হৈ গ'ল ৱাই ৱাই কেনচেল হৈ গ'ল প্লাছ থ্ৰী এক্স স্কোৱাৰ হৈ গ'ল মাইনাছ অফ এইটো কি হৈ যাব ৱাই থ্ৰী মাইনাছ ওৱান। এতিয়া এক্স থ্ৰী মাইনাছ এক্স স্কোৱাৰ মাইনাছ থ্ৰী ৱাই স্কোৱাৰ প্লাছ থ্ৰী এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ তাৰপিছত এক্স স্কোৱাৰ প্লাছ থ্ৰী এক্স স্কোৱাৰ ওচৰলৈ লৈ আহা এইফালে মাইনাছ থ্ৰী ৱাই স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ ওচৰলৈ লৈ আহা
এক্স স্কোয়ার প্লাস থ্রি ওয়াই এক্স স্কোয়ার কিমান হবো? ফোর এক্স স্কোয়ার মাইনাস থ্রি ওয়াই ওয়াই স্কোয়ার মাইনাস ওয়াই স্কোয়ার কিমান হবো? মাইনাস ফোর ওয়াই স্কোয়ার ইকুয়াল টু ফোর এক্স স্কোয়ার মাইনাস ওয়াই স্কোয়ার ইকুয়াল টু আর এইচ এস হ্যান্স প্রুফড। বুঝে পালা? ঠিক আছে নহয়, একদম ইজি হয়, ভালসে করব লাগিব দেই, ভালসে এবার দুবার করবা ওলাই যাব আনসার। তারপর এটা আমি নেক্সট কোয়েশনটলে যাও। কি দিছে কোয়েশনটো? ফাইন্ড দ্য নাম্বার অফ নন জিরো ইন্টিগ্রাল, নন জিরো ইন্টিগ্রাল সলিউশন অফ ইকুয়েশন ওয়ান মাইনাস আই মডুলাস ওয়ান মাইনাস আই টু দি পাওয়ার এক্স ইকুয়াল টু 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 দি পাওয়ার এক্স। মানে আমাক গিভেন কি দি আছে, ইকুয়েশনটা দি আছে কি মডুলাস অফ ওয়ান মাইনাস আই টু দি পাওয়ার এক্স ইকুয়াল টু কি দি আছে টু টু দি পাওয়ার এক্স। আমাক কি উলিয়াবলৈ কৈছে? ফাইন্ড দ্য নাম্বার অফ নন জিরো ইন্টিগ্রাল সলিউশন, ফাইন্ড দ্য নাম্বার অফ নন জিরো ইন্টিগ্রাল সলিউশন। বহুতে ভাবিব এইটো কি উলিয়াবলৈ দিছে, একো নাই, খালি ইয়াত এক্সৰ ভেলুটো উলিয়াবলৈ কৈছে খালি। বুজি পালা না? নন জিৰ' ইণ্টিগ্ৰেল চলিউশ্যন, চলিউশ্যন মানে কি? এক্সৰ ভেলু, সেইটোৱে উলিয়াবলৈ কৈছে। গিভেনটো এবাৰ লিখি লওঁ, ওৱান মাইনাছ মডুলাছ ওৱান মাইনাছ আই টু দি পাৱাৰ এক্স ইকুৱেল টু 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 দি পাৱাৰ এক্স। এটা কাম কৰা, এই ভিতৰত থকা এইটো এ প্লাছ আই বি ফৰ্মত লিখি দিয়া, ওৱান প্লাছ মাইনাছ অফ ওৱান আই মডুলাছ টু দি পাৱাৰ এক্স টু টু দি পাৱাৰ এক্স। এই ওৱান মাইনাছ আইটোক মই এ প্লাছ আই বি ফৰ্মত লিখিলোঁ, এ প্লাছ আই বি, ঠিক আছে, লিখিব পাৰিম নহয়। এতিয়া মডুলাছ অফ ওৱান প্লাছ মাইনাছ ওৱান ইনটু আই, এইটো ইয়াৰ ৰিয়েল পাৰ্ট কোনটো? এইটো এ কি হয়? ওৱান হয়। ইমাজিনেৰী পাৰ্ট কি হয়? বি ইকুৱেল টু মাইনাছ ওৱান হয়। আৰু মডুলাছৰ ফৰ্মুলাটো কি আছিলে? ৰুট অভাৰ ৰিয়েল পাৰ্ট স্কুৱাৰ প্লাছ ইমাজিনেৰী পাৰ্ট স্কুৱাৰ, হয়নে নহয়? আৰু টু দি পাৱাৰ কি হৈ আছে? এইটো হোল টু দি পাৱাৰ এক্স হৈ আছে, আৰু এইটো টু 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 বাই টু টু দি পাৱাৰ এক্স, ঠিক আছে। আর এই রিয়েল পার্ট স্কোয়ার, ইয়ার রিয়েল পার্ট কোনটা? ওয়ান নয় ন, ওয়ান স্কোয়ার প্লাস ইমাজিনারি পার্ট কি হয়? আই আই লগত কি আছে? মাইনাস ওয়ান, গতি মাইনাস ওয়ান স্কোয়ার, এই টু টু দি পাওয়ার এক্স, এই এক টু দি পাওয়ার এক্স, এই টু দি টু টু দি পাওয়ার এক্স হয়ে আছে, ঠিক আছে। এই রুট অভার ওয়ান স্কোয়ার মানে কি হয়? ওয়ান মাইনাস ওয়ান স্কোয়ার মানে কি হয়? ওয়ান আর এক্স আর টু টু দি পাওয়ার এক্স, ঠিক আছে। এই কি হব? রুট ওয়ান প্লাস ওয়ান টু হয়ে যাব, এক্স টু টু দি পাওয়ার এক্স, ঠিক আছে। আর এই রুট টু তো কেন লিখব পারা? টু টু দি পাওয়ার হাফ লিখব পারা না? পারা, অবভিয়াসলি টু দি পাওয়ার এক্স, টু টু দি পাওয়ার এক্স। মো কি লাস্ট স্টেপটো কি আসলে? টু টু দি পাওয়ার হাফ, এই আছে এক্স আর টু টু দি পাওয়ার এক্স। এই কি হয়ে আছে? এক্স টু দি পাওয়ার এম ইন্টু এন হয়ে আছে, এম এই এনেকা টাইপের হয়ে আছে না? এক্স টু দি পাওয়ার এম টু দি পাওয়ার এন কি হয়ে যায়? এক্স টু দি পাওয়ার এম ইন্টু এন হয়ে যায় না? এটা ইয়াত মানে কি করম? টু উপর পাওয়ার কেটে ইন্টু হয়ে যাব, হাফ ইন্টু এক্স আর তলত টু টু দি পাওয়ার এক্স, টু হাফ ইন্টু এক্স কি হবে? এক্স বাই টু, আর টু টু দি পাওয়ার এক্স, টু টু ক্যানসেল, এক্স বাই টু ইকুয়াল টু এক্স। এটা কি ক্রস মাল্টিপ্লিকেশন করে এক্সর তলত ওয়ান আছে, এক্স ইকুয়াল টু টু এক্স, গতি টু এক্স ইকুয়াল টু এক্স, একই কথা, টু এক্স মাইনাস এক্স ইকুয়াল টু কি হবো? জিরো, এক্স ইকুয়াল টু জিরো, দেয়ারফর এক্স ইজ দ্য ইন্টিগ্রাল সলিউশন, ইজ ইন্টিগ্রাল সলিউশন, এক্সর ভ্যালু উলাই গেল, ইন্টিগ্রাল সলিউশন, ইন্টিগ্রাল সলিউশন, ঠিক আছে। বুঝে পালা? একদম ইজি হয়, খালি মই কি করলো, কি আসলে মডুলাস ওয়ান মাইনাস আই টু দি পাওয়ার এক্স ইকুয়াল টু টু দি পাওয়ার এক্স, খালি এইটাই আসলে, ঠিক আছে। ওকে স্টুডেন্ট।